ฟั่งกั๋นเข้าไปกอยกั๋นนะครับ โอ้ มาผ่อมากอย อันเป๋นจาใดพ่อง ลุกตี้ไหนอย่างใดกั๋นมานี่หายนะ โอ้ ดับปิ้งเย็นไวครับนะ ต๋าผ่อเมียงๆ นะครับเนาะ อันมันบ่มีห้ำบ่มีแฮงอย่างละนะครับ เจ้าป้อพญาครับ ได้ก้ามื่นต๋าผ่อเขาอย่างเดียวนะครับเนาะ หมู่นั้นถามก็อู้อะหยังตึงบ่ได้แล้วนะครับ ปออู้อะหยังตึงบ่ได้ ปากจี๊ เอามือจี๊ใส่ปากแต่อันนั้นนะครับเนาะ เอามือจี๊ใส่ปากว่า ประเดี๋ยวเนี่ยใค่อยากกิ๋นน้ำ ใค่อยากกิ๋นข้าว เอาน้ำเอาข้าวมาหื้อกั๋นก่อนเต๊อะแป๊ะ อี้นะ อันหมู่นั้น อันมันจะไปเยียะไฮ่ใส่นาอยู่แล้วนะครับเนาะ มันตึงห่อข้าวไปตวยอยู่แล้วนะครับ ก็เลยเตเอาข้าวเอาน้ำมาหื้อเจ้าป้อพญากิ๋นก่ะ ปะโต้ เจ้าป้อพญาอินทปัตครับ ประเดี๋ยวนี้ได้กิ๋นข้าวแล้วลูก ปอได้กิ๋นข้าวกิ๋นน้ำมาละ 3 วันแล้วนะ บ่ได้กิ๋นข้าวกิ๋นน้ำนะ ปอได้กิ๋นมาแล้วก็ใจ๋คลี่ใจ๋บานละก่ะครับ ประเดี๋ยวนี้นะ เล่าเรื่องตังหลาย หื้อหมู่คนตังหลายได้ยินได้ฟังกั๋นตึงหมดลูก เฮานี่เป๋นเจ้าป้อพญาอินทปัตปู้นนี่นะ โอ้ อันคนหมู่นี้ปอได้ยินข่าวอย่างอั้นแล้ว ฮู้ข่าวอย่างอั้นแล้วนะครับเนาะ อันหมู่นึ่งก็ฟั่งปิ๊กบ้านปิ๊กจองกั๋นนะครับ อันหมู่นึ่งก็ฟั่งลุมลากั๋นอยู่ตี้หั้นกั๋นนะครับเนาะ โอ้ เป๋นดีอินดูแต๊อี้นะ เขายังมามัดแต๊มัดว่ามาพดแผวประเดี๋ยวนี้นี่หาอี้นะ ทีนี้อันหมู่ตี้ปิ๊กบ้านปิ๊กจองไปเนี่ยนะครับเนาะ ก็ฟั่งไปบอกหื้อขุนเก๊าแกมเมืองกั๋นนะครับเนาะ เออ ปอดีว่าเมืองตี้ไปตกอยู่เนี่ยนะครับเนาะ เจ้าป้อพญาก็บ่มีเหมือนกั๋นแถมมะนะครับเนาะ คือเจ้าป้อพญาตี้นี่ได้ต๋ายไปนะครับ ก็ได้ต๋ายไปจะเป๋นเดือนปู้นละเหมือนกั๋นนะนะครับเนาะ ถ้าจะพุ่มเดียวกั๋นกับอันต๋อนตี้เจ้าป้อพญาอินทปัตขี่กวางออกบ้านออกเมืองละนะครับเนาะ อันเมืองนี้ก็ซ้ำมาบ่มีเจ้าเมืองแถมมะนะครับเนาะ อันคนตังหลายก็ยังมากึ๊ดกั๋นอยู่ว่าจะเอาใผตี้ไหนมาเป๋นเจ้าบ้านเจ้าเมือง เพราะว่าเจ้าป้อพญาต๋ายไปแล้วเนี่ยนะครับ ละเมียเปิ้นไว้เหียบ่ดายนะครับเนาะ ทีนี้ปอว่ามีคนมาเล่าเรื่องหื้อฟังอย่างอี้ว่า ประเดี๋ยวเนี่ยมีเจ้าป้อพญาเมืองอินทปัตมาตกตี้บ้านเฮานะอี้นะ อันหมู่ขุนเฒ่าตังหลายก็เลยว่า เอ๊ะ แต๊เนาะ ใค่จะเป๋นโจคของบ้านเฮาเหียละก้านี่หาอี้นะ กวางมันยังบ่ปาไปตี้อื่น มันมาพดแผวบ้านแผวเมืองเฮาเนี่ยนะ อ้าว หมู่เฮาไป ไป ไป ปากั๋นไป หมู่นี้ก็เลยปากั๋นแต่งรถแต่งม้ากั๋นนะครับเนาะ ไปหาปู้นน่ะนะครับ อันก๋างแพะก๋างป่าปู้นน่ะนะครับเนาะ ตี้หมู่ตังหลายก่ำลังลุมลาเจ้าป้อพญากั๋นอยู่หั้นนะนะครับเนาะ ทีนี้ไปพดหาเจ้าป้อพญาแล้วนั่นนะครับ ก็เลยยกขันข้าวตอกดอกไม้เกณฑ์เจ้าป้อพญากะ ขอเต๊อะ ขอเต๊อะ ขอได้มาเป๋นเจ้าบ้านแตนเมือง จะเจ้าบ้านเจ้าเมืองหื้อหมู่ข้าตังหลายกำเต๊อะอี้นะ เจ้าป้อพญานะครับ วิรมติ เจ้าป้อพญาเมืองอันนั้นนะ อันอินทปัตนั่นนะนะครับเนาะ ก็เลยถามหมู่นี้ตังหลายกะนะครับเนาะ ปอถามอะหยังตังหลายหมดเสร็จเรียบร้อยแล้ว เอ๊ะ มันบ่มีใผจะมาเป๋นเจ้าบ้านเจ้าเมืองกั๋นละก้านี่หาอี้นะ ปอฮู้ว่าบ่มีใผเป๋นเจ้าบ้านเจ้าเมือง อันหมู่อะหยังตังหลายเนี่ยนะครับเนาะ ก็เลยมาไล่ถามกั๋นก้อยกะ เพราะว่ากำเก๊ากำแรกนั้นก็ยังกึ๊ดกั๋นว่ามันแม่นแต๊กา บ่แม่นแต๊กา เกิดมันมีใผคนใดคนนึ่งสลดสลำมาอี้แล้วมาอ้างเป๋นเจ้าพญาอย่างเงี้ย ถ้าเฮาเจื้อแล้วเนี่ยนะ เอาขึ้นมาเป๋นเจ้าป้อพญาแล้ว โอ้ เตื้อมาลูนมาบ่ใจ้สักกำ เดี๋ยวนี้จะได้อี้นะ ก็อันเลยหื้อคนตังหลายเนี่ยครับเนาะ มาผ่อมากอยกั๋นลูนะครับเนาะ โหราธิบดีผู้ฉลาด พราหมณาจารย์ อาจ๋ารย์ผู้ชำนาญจบเปทนะครับเนาะ ก็เลยเอามาไล่นั่งอู้นั่งจ๋ามาถามกับตั๋วของเจ้าป้อพญากั๋นนะครับ ถามไปถามมา เออ เนาะ กำอู้กำจ๋านะครับ อันผ่อต๋ามตี้อันอู้จ๋ามาแล้วเนี่ยนะครับเนาะ ก๋านย่างก๋านเตียวอะหยังตังหลายเนี่ย โอ้ มันตึงแม่น อันนี้มันแม่นเจ้าพญาละอี้นะ มันบ่ใจ้จายต่ำใต้นะ บ่ใจ้ขี้จกขี้ยาอย่างตี้ไหนตี้ไหนละอี้นะ อันเฮาหันอย่างอั้นแล้วก็เลยปากั๋นเอาขันคำเข้ามาเกณฑ์กะ ย้อนกับว่าเนี่ย โอ้ กวางวิเศษได้ปาเจ้าป้อพญามาพดใส่บ้านเมืองข้านี่แล้ว ขอเต๊อะ ฮับไว้เต๊อะ ฮับไว้เต๊อะ เจ้าป้อพญาเปิ้นก็ฮับขันกั๋นนะครับเนาะ ปอเจ้าป้อพญา ฮะ จากบ้านจากเมืองของตั๋วเก่ามานะครับ นึกว่าจะต๋ายแล้ว บ่ต๋ายสักกำนะครับเนาะ ปิ๊กมาแผวตี้เพยังมาได้เป๋นเจ้าป้อพญาอยู่เนี่ยนะ เนี่ยคนมันจะได้เป๋นป้อพญานี่นะ นะครับเนาะ มันตึงได้เป๋นแต๊นะครับ แต่ เออ เฮ้ย เนี่ย บุญนี่มันตึงอู้กั๋นบ่ได้แต๊นะ แต่นะครับเนาะ มันจับตี้มันจะมาได้ใส่ครับ ก็เลยได้มาเป๋นเจ้าป้อพญาแถมเมืองนึ่งกั๋นนะครับเนาะ บ่ฮู้ว่าครับว่าเป๋นเมืองอะหยังนะครับเนาะ แต่ว่าปอฮับเกณฑ์ขันแล้ว จาวบ้านจาวเมืองก็โห่กั๋นซาวๆ กั๋นนะครับเนาะ ทีนี้ อันได้ขึ้นเป๋นเจ้าป้อพญา เปิ้นทำพิธีอุษาภิเษกอดิเรกมงคล ยกนางต๋นต๊าวเจ้าขึ้นเป๋นเก๊าราชธานี ยังบ่ปอเตื้อ ยกนางเตวีอ่อนน้อยแห่งต๊าวยอดสร้อยองค์อ่อน อันเมือมอญม้วยม้างละเมืองกว้างหมองขี หื้อเป๋นเทวีต๊าวใหม่นั่งอยู่ใก้เตียมต๋น ผ่อลอนะครับเนาะ ขึ้นมาได้เป๋นเจ้าป้อพญายังบ่ปอเตื้อนะครับ ได้เมียใหม่แถมแล้ว ประเดี๋ยวนี้นะ นะครับเนาะ ก็เอากั๋นนะครับเนาะ เอ้า อยู่กั๋นนะครับ ได้เป๋นเจ้าป้อพญาแล้วลูกนะครับเนาะ ทีนี้ก็อันอยู่ไปอยู่มา เอ๊ะ ก็บ้านปุ้นก็เป๋นป้อพญา มาบ้านเพก็เป๋นป้อพญาใหญ่เหมือนกั๋นลูกนะครับเนาะ ทีนี้ปอใหญ่เหมือนกั๋นแล้วเนี่ยนะครับ ก็เลยบ่กึ๊ดเติงหาบ้านตั๋วเก่าแล้วครับเนาะ บ้านใหญ่เมืองใหญ่เหมือนกั๋นครับ ปออยู่ปกบ้านครองเมืองไป เอ้า นะครับเนาะ อันหมู่บ้านตังหลายฝึกคนครับนะ ฝึกหมู่ทหารอันหยังตังหลายเนี่ยนะครับ ก็จ้วยผ่อจ้วยกอยกั๋น อันใดตี้บ้านเมืองเก่าของตั๋วเก่ามีเนี่ยนะครับเนาะ ก็เอามาใส่มาเยียะมาแป๋งตี้บ้านนี่ก่ะ อันเปิ้นเยียะนาเตื้อเดียว มาประเดี๋ยวนี้เยียะนาสองเตื้อ เปิ้นบ่มีเหมืองบ่มีฝาย แป๋งเหมืองแป๋งฝาย จ้วยผ่อบ้านผ่อจองแหละนะครับเนาะ โอ้ ปอจ้วยผ่ออย่างเอี้ยนะครับเนาะ บ้านเมืองก็ก้านกุ่งรุ่งเรืองกั๋นนะครับ ขนาดอยู่ก๋างแพะก๋างป่าปู้นนะ แต่ก่อนมาหลังนี่ใผก็ตึงบ่ฮู้จักครับนะ เตียวก็ก๋ายกั๋นไปเหียบ่ดายครับ แต่มาผดแผวประเดี๋ยวตั้งแต่ได้เจ้าป้อพญาวิรมติมาอยู่ปกบ้านครองเมืองเนี่ยนะครับ ใผก็ใค่มาครับ เพราะว่าต่างคนก็ต่างอู้กั๋นไป ไปเมืองปู๊นกับปะโร มันม่วนมันงันไหนนะ อันคนตังหลายก็ปากั๋นมาก๊ามาขาย อดๆ เอาๆ กั๋นนะครับเนาะ จากเป๋นบ้านน้อยเมืองน้อยครับ ประเดี๋ยวนี้ก็ก๋ายมาเป๋นบ้านใหญ่เมืองใหญ่กั๋นนะครับ ม่วนงันกั๋นแล้วครับ เจ้าป้อพญาครับ วิรมติครับนะครับ ทีนี้เจ้าป้อพญาวิรมติครับ ได้เป๋นเจ้าป้อพญาอยู่ในบ้านแพะเมืองป่าครับนะครับ อยู่ไปอยู่มาก็ได้ลูกจายกั๋นนะครับเนาะ กับอันแม่พญานั้นนะนะครับเนาะ อ่ะ อยู่ไปอยู่มาก็ได้ลูกครับ ลูกคนเก๊าได้มาเป๋นป้อจาย จื้อว่าชัยทัศน์ราชกุมาร ปะโถ เจ้าป้อพญาได้ลูกบ่าวลู่นะครับเนาะ ปะโถ ปอได้ลูกบ่าวนี่ม่วนใจ๋ละนะครับเนาะ โอ้ ลูกบ่าวยังบ่เปิง บ่เปิง บ่ปอเตื้อนะครับเนาะ เพราะว่าต๋อนตี้แม่พญาเกิดออกมานี่นะนะครับ บ่ใจ้ก็ได้ลูกบ่าวอย่างเดียวนะครับ ได้ลูกแฝดลู่นี่นะครับ ประเดี๋ยวนี้นะ คนสดออกมากำก่อนนั้นเป๋นป้อจาย คนสดออกมาเมื่อลูนนั้นเป๋นแม่ญิงครับนะครับ เออ นะครับเนาะ ได้ลูกมาซ้ำได้มาสองคนกะ ก็เลยตั้งจื้อหื้อว่า อันคนแรกนะครับเนาะ คนตี้เป๋นป้อจายตั้งจื้อหื้อว่าชัยทัศน์ครับ คนตี้สองตี้เป๋นแม่ญิงก็ตั้งจื้อหื้อว่าปูคำกั๋นนะครับเนาะ ปูคำครับนะ ก็ได้ตึงสองคนมาแล้วนะครับเนาะ ปะโถ มีลูกแล้วก็เป๋นอันดีอันม่วนแล้วครับเนาะ เอ้ย ผ่อไปผ่อมาครับ อันเมืองโกสัมพีนะครับ ในเมืองโกสัมพีนั้นเนี่ยนะครับเนาะ เปิ้นอันมีลูกสาวนะครับ ทีนี้ตั๋วเก่าเนี่ยนะครับ มีลูกบ่าว ก็เอิ้นว่า เออ เนาะนะครับเนาะ ก็น่าตี้จะได้ไปเป๋นอัน ปุ้นกะ เอาลูกบ่าวของเฮานะครับ ไปเป๋นเจ้าบ้านเจ้าเมืองอยู่ตังโกสัมพีปุ้นกานี่หายนะ เพราะว่าในเมืองโกสัมพีนั้นเนี่ยนะครับเนาะ เจ้าป้อพญาเปิ้นบ่มีละ เหลือก้าแม่พญากับลูกสาวบ่ดายนะ ก็เลยเอาลูกบ่าวของตั๋วเก่าเนี่ยไปขอแต่งกับลูกสาวของเปิ้นครับ ทีนี้ปอไปขอแต่งกับลูกสาวของเปิ้นแล้วเนี่ยนะครับเนาะ บ้านเปิ้นบ่มีเจ้าป้อพญา เปิ้นก็เลยหื้อไปเป๋นเจ้าเมืองกั๋นนะครับ ชัยทัศน์ก็เลยได้ไปเป๋นเจ้าบ้านเจ้าเมืองอยู่ตี้โกสัมพีปุ้นนะครับเนาะ โอ้ ประเดี๋ยวนี้วันเวลาล่วงเลยไปได้ 16 ปี๋แล้วนะ ประเดี๋ยวนี้นะ 16 ปี๋เนี่ยนะครับเนาะ เพราะว่าตั้งแต่ชัยทัศน์กับปูคำเกิดมาเนี่ยนะครับเนาะ ได้ 16 ปี๋ครับ ชัยทัศน์ก็ได้ไปเป๋นเจ้าบ้านเจ้าเมืองโกสัมพีครับ ส่วนว่าอีหล้าปูคำเนี่ยนะครับเนาะ ก็ได้มาเป๋นเมียของเจ้าป้อพญาเมืองตักกศิลากั๋นนะครับเนาะ เจ้านาฏน้อยสุจิตาครับนะครับ อยู่เมืองตักกศิลาลูกนะครับ โอ้ ประเดี๋ยวนี้สามปาลาเมืองกว้างได้ก่อสร้างไมตรี ปฏิญญาณดีมั่นแก่น ผูกมัดแน่น ผูกมัดแน่นเป๋นหมาย ว่ากันเสิกหลายกล้าหยาบมาลบผาบเมืองใด สองเวียงใจ๋เหลือกว่าจักยกไพร่ฟ้าผ่าจู ผาบศัตรูตั๋วร้ายหื้อก้านป้ายพระหนี สามบุรีต่างแคว้นเป๋นดั่งแผ่นเดียวกั๋น ผ่อแล้วนะครับเนาะ ประเดี๋ยวนี้ ตึงสามเมืองนี่เหมือนกับว่าเป๋นบ้านเป๋นเมืองอันเดียวกั๋นไปแล้วนะครับเนาะ เพราะว่าเจ้าป้อพญาอยู่ตี้อันเมืองคีรีนคร บ้านแพะเมืองป่าปู้นนะครับเนาะ หื้อลูกไปได้เมียอยู่ตี้อันเมืองโกสัมพีครับ หื้อลูกสาวไปได้ผัวอยู่ตี้เมืองตักกศิลาครับ เมืองตังสามนี้ก็เป๋นกับว่าเป๋นเมืองเดียวกั๋นครับ เป๋นคำเป๋นทองแผ่นเดียวกั๋นกั๋นนะครับเนาะ ก็มีความสุขกั๋นไปนะครับเนาะ ประเดี๋ยวนี้ เอาละกั๋นไว้แต่อี้ก่อนดีกว่านะครับเนาะ ฟังเพลงกั๋นก่อนครับ ก็เดี๋ยวเฮาก้อยมาฟังกั๋นต่อครับว่า ประเดี๋ยวนี้สามเมืองเป๋นอันเดียวกั๋นแล้วเนี่ยนะครับเนาะ จะเป๋นจาใดกั๋นต่อไปครับ ฟังเพลงสักเพลงก่อนครับ เจิญเลยครับ ตุ๊กโตก็คือตุ๊กแก ตั๋วลายต๊อแต๊ ไท้เมื่อแน่นักหนา ตุ๊กโตเปรียบดังหมอดู ต๋ามคนตี้ฮู้เปิ้นอู้กั๋นมา ตุ๊กโตบ่ใจ้ธรรมดา ตี้มันฮ้องนี่นา เพราะว่าตับมันแก่ งูเขียวก็แหย่ กิ๋นตับตุ๊กโต โอ้ ป้อหนาน มานั่งอย่างปืนเก๊าบ่ม่วงเพ่นนะ จะเลี้ยงผีกา มึงจะไปเดือด กูจะพกเอาเลขหวยกับตุ๊กโต เออ ตุ๊กโตมันบอกเลขหวยได้กา โอ๊ย ได้กา เออ เปิงอะ เป๋นหนานเต๊าเฒ่าอะ มันมาเมาเลขหวยกับตุ๊กโตเพ่ลูก บ่ได้เมียสักเตื้อ เอ๊ะ กูว่าจะไปเดือด ฟัง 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 01 10 02 20 03 30 เจ้ามือกิ๋นเรียบ โอ้ ตุ๊กโตบอกว่าเนี่ย งวดนี้ดวงบ่ดีลูกเนี่ย ฮะ เอาไว้งวดหน้าก่อนเต๊อะมึง กูจะขายข้าวเขียวแตงผ่อสักกำหมอ คนใดเป๋นบ่าวมาเมิน เขาว่าบ่าวเขิน มาเมินขึ้นคาน จะไปแอ่วสาวตังใด ตังเหนือตังใต้ ตังใดจะมา เฮาควรถามเมื่อตุ๊กแก หื้อมันฮู้แน่ๆ ก่อนจะลงจากบ้าน ขอไหว้ขอวาน ถามเมื่อตุ๊กโต กิ๋นข้าวแลงแล้วจะไปแอ่วสาว ผมเฮาบ่ยาวเหมือนเม็ดข้าวตัง ไปเอาน้ำมันตาหัวก๋านลำวงเฮานี่ไปไหนหะนี่ เอ ก่อนจะไปแอ่วสาวต้องเสี่ยงโชคเสี่ยงลักษณ์สักหน่อยเนาะ อันตุ๊กโตจ๋า เจ้าป้อเจ้าแม่สงสารลูกจ๊างลูกแปะหน่อยเต๊อะ จะลงไปแอ่วสาวนะ ขอเสี่ยงผ่อว่าตั๋วก๋รรมตั๋วเวรจะมีจังใด ขอเมตต๋าสักหน่อยเต๊อะ โอ้ย เอาแต๊เฮย เอาแต๊เฮย น้องคำน้อย น้องช้อยบุปผา น้องชมมันนา แสงล่าบ้านหย่อน คำอ่อนบ้านดง คำผงดังบี้ โอ้ ตุ๊กโตวอกตั๋วเนี้ย มาหยุดตัดตี้คำผงดังบี้นี่ลูกเนี่ย ตั๋วนี้มันทายบ่แม่น ไปถามตั๋วจอกก้นตูดีกว่า กะนี่กูจะไฟเผาแล้วลูกเนี่ย ได้แฟนจื้อคำผงดังบี้ ตุ๊กโตสับปะลี กำนี้บ่ถามมัน ต้องถามตั๋วจอกก้นตู ตั๋วนี้เปิ้นฮู้เสียงม่วนเสียงงัน คำแปงหรือว่าคำปัน ถ้าได้แต่งงานจะยกครัวยิ่งใหญ่ เอาเป็ดเอาไก่มาถวายตุ๊กโต โอ้ เจ้าป้อตุ๊กโตจ๋า กรุณาฮ้องแม่นๆ กำเต๊อะ อันตั๋วข้างฝามันบ่แม่น เฮาจะไฟเผามันสักวันนะ อุ่นใจ๋ตั๋วเดียว ตะตึงวันตั๋วจอกก้นตูเนี่ย บ่ใจ้เป๋นคนหลายใจ๋นะ มันใก้หม้อข้าวเต๋าไฟ มีหยังก็ยื่นแบ่งกั๋นกิ๋นง่ายเนาะ ขอเต๊อะ ขอฮ้องแม่นๆ จะกำเนาะ จะทายผ่อจะกำนะ โอ้ เอาแต๊เฮาเฮ้ย แม่ฮ้าง แม่ไม้ชิงชิง สาวใหญ่ สาวจี๋ จี๋จิ๊ดลิด จี๋ยังจ้อน บ่ได้สักคน โอ้ ตกตั๋ววอกเนี่ย ตั๋วใดก็ได้เว้ย เปิ้งบ่ได้สักตั๋ว อันสามตั๋วตี้อยู่บนเฮือนนี่นะ กำเดียว กำเดียว กำเดียวกูจะยับมันลอกหนังผัดเผ็ดเหียกำมะ คืออยากกิ๋นเหง้ากู เอานะครับเนาะ ฟังเพลงกั๋นไปแล้วนะครับ ปิ๊กมาอู้จ๋ากั๋นต่อครับ สาระธรรมกำเมือง ผมวิโรจน์ อิศานนท์ ก่ำลังอู้จ๋ากับเจ้าปี้นายน้องของเฮาในช่วงเวล่ำเวลานี้กั๋นอยู่นะครับ FM 104.5 คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ครับ เป๋นแม่ข่ายถ่ายทอดเสียงนี้ไปต๋ามตังสถานีวิทยุเครือข่ายกัลยาณธรรมหลายๆ สถานีตวยกั๋นนะครับ ขอบคุณสถานีวิทยุกู้สถานีครับ ตี้ได้เอื้อเฟื้อหื้อรายการสารธรรมกำเมืองออกอากาศหื้อกับเจ้าปี้นายน้องของเฮาได้ฟังกั๋นนะครับ ปิ๊กมาอู้จ๋ากั๋นต่อครับ ประเดี๋ยวนี้คีรีนครครับ ของเจ้าป้อพญานะครับ วิรมติครับ แล้วก็อันตักกศิลา ป๋ายบ่ปอ โกสัมพีครับ สามเมืองเป๋นอันดีกั๋นตึงหมดตึงมวลแล้วนะครับเนาะ โอ้ ก้าสามเมืองนี่มาฮ้ายมาฮอมกั๋นนี่ ปะโตนะครับเนาะ คนจะมีเป๋นแสนแล้วนะครับ ประเดี๋ยวนี้นะ เอ้ย เจ้าป้อพญาวิรมติครับ อยู่ไปอยู่มาครับ ประเดี๋ยวนี้ขนาดว่าลุกบ้านลุกจองของตั๋วเก่ามาได้ 17 ปี๋แล้วนะครับเนาะ เพราะว่าลูกใหญ่ขึ้นไปป่านนั้นแล้วนะครับเนาะ เอ๊ะ ก็ยังกึ๊ดเติงหาบ้านเมืองของตั๋วเก่าอยู่เหย มากึ๊ดเติงหาประเดี๋ยวนี้ ลูกน้อยจะเป๋นจาใด เมียจะเป๋นจาใด โอ้โห แต่ก่อนก็บ่กึ๊ดเติงหานะครับ เพราะว่าอันต๋อนนั้นมาเผียวอยู่เพก็มีเมียใหม่แล้วลูกนะครับเนาะ ตึงบ่กึ๊ดเติงหาเมียแล้วนะครับเนาะ แล้วก็บ่กึ๊ดเติงหาลูกแล้วนะครับ เพราะว่าได้ลูกใหม่ลูกนะครับ แต่ว่าพดมาเผียวประเดี๋ยวนี้ ลูกบ่าวไปเป๋นเจ้าเมือง อันโกสัมพี ลูกสาวซ้ำไปอยู่ปุ้นตักกศิลาปุ้นเหียนะครับเนาะ ปอบ่มีลูกอยู่ตวยก็อยู่กับเมียก็กึ๊ดเติงหาลูกของตั๋วเก่ากั๋นนะครับเนาะ โอ้ เฮาบ่ใจ้มีลูกสองคนลอนะครับ นันทิกาแถมบ่ บ้านเมืองเฮาจะเป๋นจาใดกั๋นประเดี๋ยวนี้ ตั้งแต่เฮาลุกบ้านลุกจองมานี่ 17 ปี๋มาแล้วเนี่ย จะเยียะจาใดนี่ ใผจะมาเป๋นเจ้าบ้านเจ้าเมืองอยู่ตี้หั้นน่ะอี้นะ โอ้ กึ๊ดไปกึ๊ดมาก็เป๋นอันบ่ดีบ่ม่วนเหียแล้วนะครับเนาะ ทีนี้อัน ปอว่าบ่ดีบ่ม่วนก็เลยบอกหื้อหมู่อันอำมาตย์กั๋นนะครับ หมู่ขุนเก๊าตังหลายเนี่ย อันสู่เขาไปอันเซาะถามข่าวคราวของบ้านเมืองเก่าของข้ากำมอว่ามันเป๋นจาใด โอ้โห ป้อปัญญาจะหื้อไปถามตี้ไหนนะ มันบ่ใจ้ของใก้ๆ นะ อันนี้ก็บอกหื้อฟังกั๋นนะ เฮ้อ คนหมู่ป้อก๊าแม่ก๊าตังหลายตี้มาก๊าขายกั๋นต๋ามบ้านเมืองเฮาเนี่ย มันมีปะเลอะขี้เต๋อลูก อันไปถามหมู่ป้อก๊าหมู่นั้นน่ะนะ ว่าใผลุกจากเมืองอินทปัตถ์มาพ่อง ถ้าคนใดลุกเมืองอินทปัตถ์มาเนี่ย เอาเขามาหาข้าก็แล้วกั๋นนี่นะ ก็อันหมู่นี้ก็เลยได้เรื่องกั๋นนะครับเนาะ ก็เลยเข้าไปต๋ามในกาดกะ อันเวลาตี้หมู่เปิ้นมาก๊ามาขายครับ หมู่ป้อก๊าแม่ขายตังหลายลุกต่างบ้านต่างเมืองมา หมู่นี้ก็ปากั๋นไปถามกั๋น ลุกตี้ไหนตังใดอย่างใดกั๋นมานี่หาอี้นะ มีใผลุกตังปาราณสีมาพ่อง อ้อ อี้นะ ก็ปากั๋นไปไล่ถามนะครับเนาะ เออ น่ะ ถามไปถามมา อันนั้นก็ว่าลุกบ้านนี้มา อันนั้นลุกปาราณสีมา อันนี้ลุกมิถิลามา อี้นะนะครับเนาะ เล่าเรื่องกั๋นไปครับนะครับ คนนั้นลุกบ้านนี้ คนนี้ลุกบ้านนี้มา อันนั้นมาจากวิเทหะนะครับ ถามไปถามมาได้เจ็ดเมินเจ็ดหลายวัน มันก็บ่มีคนมาจากอินทปัตถ์เฮ้ยนะครับเนาะ โอ้ มันไถ่ไก๋กั๋นนักแกนะครับเนาะ ถ้ามันไก๋กั๋นนี่อย่างว่านะนะครับ จะไปก๊าไปขายนี่ เอ้า มันบ่กุ้มนะครับเนาะ ทีนี้ก็อันอยู่ไปอยู่มาครับนะครับ มีอยู่วันนึ่งกะ หมู่ขุนเฒ่าตังหลายเนี่ยนะครับเนาะ ไปถามกั๋นก่อย ก็ไปจับใส่หมู่ป้อก๊าปอกนึ่งครับนะ มีกั๋นมา 10 กว่าคนน่ะนะครับเนาะ เตียวมาจากหมู่ตังอินทปัตถ์ปู้นนะครับเนาะ มาก๊าขายตี้เมืองนี้ครับ ปอหมู่นี้ไปถามไปจับใส่หมู่ป้อก๊าเหล่านี้ ปะโต้ ม่วนอกม่วนใจ๋ โอ้ ลุกอินทปัตถ์มากาอี้นะ ขอเต๊อะ ขอไปหาเจ้าป้อปัญญาของเฮากำเต๊อะอี้นะ เจ้าป้อปัญญาของเฮาใค่ฮู้จักคนตี้ลุกอินทปัตถ์มาว่าอั้นนะ อันหมู่นี้ก็ปากั๋นเข้าบ้านเข้าเมืองกั๋นนะครับ เข้าอันวังของเจ้าป้อพญากั๋นนะครับเนาะ ทีนี้ปอเข้าวังของเจ้าป้อพญาแล้วเนี่ยนะครับเนาะ เอ้ย จ๋ำบ่ได้ครับ จ๋ำเจ้าป้อพญาบ่ได้ เพราะว่าประเดี๋ยวนี้มันจะ 20 ปี๋แล้วลู่นะครับเนาะ ตี้เจ้าป้อพญาอันวิรมติเนี่ยนะครับเนาะ ขี่กวางออกบ้านออกจองมานี่นะ ก็จ๋ำบ่ได้กั๋นนะครับเนาะ พอจ๋ำบ่ได้เจ้าป้อพญาก็มาปะเลาะถามหมู่นี้ก่ะ มันเป๋นจาใด ลุกตี้ไหนอย่างใดกั๋นมานี่หา อี้นะ หมู่นี้ก็บอกหื้อก่ะ ลุกอินทปัตถ์มา มันเป๋นจาใดพ่องเมืองอินทปัตถ์เนี่ย อี้นะ หมู่นี้ก็เล่าเรื่องหื้อฟังกั๋นนะครับ เล่าเรื่องเมืองอินทปัตถ์หื้อฟัง โอ้ เจ้นข้าหมู่เขาตังหลายอยู่เมืองอินทปัตถ์นี่นะ อี้นะ เล่าตั้งแต่ว่าเจ้าป้อพญาวิรมตินั่นน่ะนะครับเนาะ อันได้ขี่กวางออกบ้านออกจอง แล้วก็เขาหมู่นั้นตังหลายก็เลยเสี่ยงราชรถจ๋นว่าได้เจ้าป้อพญาองค์ใหม่นั่นนะ ก็เลยหื้อมาแต่งงานกับลูกสาวเหีย อี้นะ บอกหื้อฟังดูนะครับเนาะ ปะโต้ เจ้าป้อพญา ปอได้ยินอย่างอั้นแล้ว ฮู้ข่าวคราวของบ้านตั๋วเก่าแล้ว ก็บ่บอกนะ บ่บอกหื้อเขาฟังนะ บ่ได้ว่าเฮาเนี่ยก่ะนะ เฮาเนี่ยวิรมตินะ เจ้าป้อพญาเก่าก็เลยบ่ได้ว่าครับ แต่ว่าถามเขาก็หื้อฮู้เป๋นจาใด ประเดี๋ยวเนี่ย อันอยู่ดีมีสุขอยู่กาบ้านเมืองปู๊นน่ะ อี้นะ เออ หมู่อันป้อก๊าเมืองอินทปัตถ์ก็ซ้ำมาบอกแถมว่า โอ้ ประเดี๋ยวนี้นะ เมืองอินทปัตถ์นะ ก้านกุ่งรุ่งเรืองเน่อ อี้นะ ตั้งแต่ได้เจ้าป้อพญาบ่าวน้อยนี่นะ อี้นะ ปะโถ คนตังหลายก็อยู่ดีมีสุขกั๋น ก๊าขายหิมาก๊าขึ้น คนลุ่มลุ่มล่ำล่ำ ดีกว่าแต่ก่อนนั้นว่าเจ้าป้อพญาวิรมตินั้นว่าดีเสี้ยงเจ้นละ อี้นะ แต่ว่าเจ้าป้อพญาบ่าวน้อยซ้ำมาดีเหลือหั้นแถมเมาะ อี้นะ ประเดี๋ยวนี้ โอ้ ม่วนงันกั๋นแต๊กั๋นว่า ข้าเจ้าตังหลายมาก๊ามาขายผดจ๋นแผวบ้านนี้เมืองนี้ อี้นะ ก็เป๋นอันดีอันม่วนกั๋นแต๊นะ อี้นะ ปะโถ เจ้าป้อพญาครับ ปอได้ยินกำอย่างอั้นแล้วเนี่ยนะครับเนาะ โขดเข้ามาอยู่ในใจ๋พึดๆ นะ อันตี้โขดนี่บ่ใจ้นะ โขดกับไอ้นั่นก่ะนะ ไอ้บ่าวน้อยนั่นก่ะ ตี้ว่าอันหาว่ามายืมสตางค์ไปอะนะครับเนาะ แล้วก็ประเดี๋ยวนี้ซ้ำมาได้เป๋นเจ้าบ้านเจ้าเมืองอะ โอ้ แต๊เนาะ อันคนบ่มีเจื๊อบ่มีจาติ บ่เป๋นวงศาคณาญาติของกษัตราลูก ได้ขึ้นมาเป๋นเจ้าบ้านเจ้าเมืองก็เป๋นดีโขดกั๋นนะ แต่ว่าจะมาเยียะโขดส่องหน้าส่องต๋าหมู่นี้ตังหลายก็ตึงบ่ได้ครับ ฉะนั้นเยียะบ่ได้ก็ เอ้า บ่เป๋นหยังนะครับเนาะ เออ เอ้ย ต้านตังหลาย ได้มาหันหน้าหันต๋า ได้มาปะบ้านปะเมืองตวยกั๋นนี่ก็เป๋นอันดีอันม่วนกั๋นละเนาะ อี้นะ มาอยู่ผดใส่บ้านเมืองเฮา เฮาก็บ่มีหยังหื้อ เอ้า มีเงินมีคำเล็กๆ น้อยๆ ก็หื้อไปเน่อ อี้นะ ก๊าขายก็ก๊าขายกั๋นไปเต๊อะ อี้นะ ก็บอกหื้อหมู่นี้กั๋นนะครับเนาะ ไปก๊าไปขายอย่างใดก็ก๊าขายกั๋นไปเต๊อะ เฮาตึงบ่ว่าอะหยัง อี้นะ ซ้ำไปปอครับ ปั๋นเงินปั๋นคำหื้อหมู่ป้อก๊าตังหลายหมู่นี้แถม หมู่ป้อก๊าตังหลายก็ม่วนอกม่วนใจ๋กั๋นนะครับเนาะ ได้เงินได้คำได้ก๊าได้ขายไปตวยลู่นะครับเนาะ อ่ะ ทีนี้เจ้าป้อพญาวิรมติยังมากึ๊ดอยู่ในใจ๋ของตั๋วเก่านะ บ้าตั๋วนั้นลูก ได้มาเป๋นเจ้าบ้านเจ้าเมืองยังบ่ปอเตื้อ ยังมาเอาลูกเฮามาเป๋นเมียมันแถม แต่เนาะจะบอกมอกมันสักกำไหมนะ เพราะว่าจะบอกมอกมันสักกำ มันจะได้บอกมอกอะนะครับเนาะ ก็เลยอันบอกหื้อกับฮ้องหมู่เสนาอำมาตย์ตังหลายกะ โอ้ย สูเขาตังหลายเหย ประเดี๋ยวนี้นะ อันตี้เมืองอินทปัตถ์ปู๊น อันได้เจ้าป้อพญามาใหม่ มันเป๋นคนบ่ดี เนี่ย หมู่ป้อก๊าตังหลายตี้ปากั๋นมานี่นะ ข้าถามมันผ่อละ โอ้ มันว่าหมู่อันตั๋วของเจ้าป้อพญาตี้เป๋นแตนข้านะ มันมาเต็กมาเต็งหมู่อันจาวบ้านตังหลายค่ำขานราวี โอ้ มันบ่ดีเฮ้ยนะ ประเดี๋ยวนี้ข้าจะยกทัพไป จะไปบอกมอกหื้อมันสักกำไหมนะ เออ จะไปคนเดียว มันก็ซ้ำบ้านเฮามันบ่ใหญ่ตะใด สูเขาตังหลายปากั๋นไปเกียมทัพ แล้วก็ส่งหนังสือไปหาเมืองปาราณสี ส่งหนังสือไปหาตักกศิลา ส่งหนังสือไปหาโกสัมพี ส่งหนังสือไปหาตักกศิลา ขอหื้อหมู่ตังหลายเหล่านั้นน่ะ ยกทัพไปพุ่มเดียวกั๋นเนี่ย หมู่เฮาตึงหมดตึงมวลจะปากั๋นเข้าเมืองปู๊น ไปตี้อันอินทปัตถ์ละอี้นะ อันหมู่ทหารตังหลายครับ ปอว่าได้ยินอย่างอั้นแล้ว ประเดี๋ยวนี้เจ้าใจ๊นายจ๋ำลูก บ่ได้ จ๋ำเป๋นนะนะครับเนาะ โอ้ เกียมครัวเกียมของตังหลายของตั๋วเก่า ตึงจ๊างตึงม้าครับ ประเดี๋ยวนี้นะ สะปะสะปันกั๋นนะครับเนาะ เพราะว่าเป๋นทัพใหญ่แล้วนะครับ จะปากั๋นเข้าบ้านเข้าเมือง เปิ้นสั่งไปตี้อันปู๊นตวย โกสัมพีตวย เปิ้นสั่งไปตี้อันมิถิลาตักกศิลาปู๊นตวย ลอว่าจะไปตวยกั๋นนี่นะ เอ้า ปากั๋นเกียม เกียม เกียมนี่นะ หมู่นี้ก็เกียมทัพกั๋นกั๋น นัดหมายกั๋นเอาไว้โลดปู๊นเน่อ เฮาจะไปปะกั๋นตั๊ดตี้อัน ตางเข้าเมืองอินทปัตถ์ปู้นนาอี้นะ ต่างคนก็ต่างยกตั๊บไปนะ บ่ถ้าว่าอันจะมาเอาเข้ามาตี้เดียวกั๋นนะอี้นะ คืออันถ้าว่ามันยกจากอันตักกศิลา ยกจากโกสัมพีมาแผวตี้นี่เหียก่อนอี้นะ อันคีรีนครนี่เหียก่อนเนี่ยมันจ๊านะ ต่างคนต่างไปก็แล้วกั๋นไปอี้นะ ปู้นนัดกั๋นเอาไว้อินทปัตถ์ปู้นน่ะ มันบ่ใจ้ใก้ๆ นั้นนะครับเนาะ เป๋นร้อยโยจนะนะครับเนาะ บ่ว่าจะไปแผวเมื่อใดจ้างหัวมันนะครับ ทีนี้ตั๋วของอันลูกจายก่ะนะครับ ตั๋วของลูกจายเจ้าป้อพญานะครับเนาะ คืออันตี้ลูกสาวเปิ้นไปได้เป๋นผัวนั่นนะนะครับเนาะ โอ้ คนนี้นี่ก็บ่ใจ้สะน้อยนะนะครับเนาะ อันเจ้าป้อพญาสุจิตตานี่นะ เป๋นคนตี้มีเตจาห้าวหาญจบฉลาดติ๊บประมน ก๋ำลังตนเอกอ้างเต้าจ๊าง เต้าสิบจ๊างปายสาร มีใจ๋หาญอาจกล้าเป๋นเจ้าฟ้าเมืองตักกศิลานี่นะ นะครับเนาะ ปอป้อบอกอย่างอั้นแล้วก็ไปกั๋นนะครับเนาะ โอ้ ยกกั๋นไปใหญ่แล้วนะครับ อดๆ เอาๆ ครับ ปากั๋นออกจากบ้านจากเมืองครับ ประเดี๋ยวนี้จะไปหาอินทปัตถ์ปู้นแล้วนะครับเนาะ เสิกใหญ่จะเกิดขึ้นเหียแล้วนะครับ ประเดี๋ยวนี้นะ ปากั๋นไปอินทปัตถ์ เนาะ นะครับ มันก็ใจ๊เวลาเตียวตางกั๋นนะครับเนาะ เป๋นร้อยโยจนะ คนบ่ใจ้ไปคนสองคนลูกนะครับ คนไปเป๋นหมื่นเป๋นแสน ลึกๆ ลักๆ มันก็จ๊ากั๋นพ่องกั๋นนะครับเนาะ เวล่ำเวลามันบ่มีครับนะครับ หมดเสี้ยงกั๋นไปเหียแล้ว เอาไว้เตื้อหน้าก็แล้วกั๋นนะครับเนาะ ก้อยมาฟังกั๋นต่อครับว่า ไปแผวอินทปัตถ์แล้วจะฮบกั๋นแล้วจะเป๋นจาใดกั๋นต่อไป ผมวิโรจน์ อินทนนท์ ขอล่ำลาเจ้าปี้นายน้องของเฮาไปด้วยเวลาเพียงเต้าอี้ก่อนนะครับ โชคดีมีชัยเป๋นของเจ้าปี้นายน้องเฮาจูผู้นายคนครับ สวัสดีครับ ที่จบไปแล้วนั้นเป็นรายการสารธรรมคำเมือง ดำเนินรายการโดยผู้ช่วยศาสตราจารย์ ดอกเตอร์วิโรจน์ อินทนนท์